దగ్గు, కఫం, శ్వాస సంబంధిత జబ్బులకు తమలపాకు రసాన్ని తేనెతో కలిపి తీసుకుంటే ఉపశమనం కలుగుతుందంటున్నారు వైద్యులు. దెబ్బలు తగిలి వాపు, రక్తం గడ్డకట్టడం లాంటివి జరిగినప్పుడు తమలపాకును వేడి చేసి వాపు లేదా రక్తం గడ్డకట్టిన ప్రాంతాల్లో కట్టులాగా కడితే వెంటనే ఉపశమనం కలుగుతుంది. పులిపిరిలున్న వారు తమలపాకు కాడను సున్నంలో కలిపి 1 వారం పాటు ఆ పులిపిరిపై పూయండి. దీంతో పులిపిరిలు రాలిపోతాయి. తమలపాకు ఓ ఔషధం లాంటిది, కానీ దీనిని ఎక్కువగా తీసుకుంటే రోగాల బారిన పడతారంటున్నారు వైద్యులు. దీనిలో ప్రముఖంగా దంత దౌర్బల్యం, కంటి జబ్బులు మరియు ముఖానికి సంబంధించిన రోగాలు వస్తాయంటున్నారు వైద్యులు. తమలపాకును భోజనం తర్వాత తీసుకోవడంతో నోరు శుభ్రం అవుతుంది. ఇది జీర్ణక్రియకు చాలా బాగా తోడ్పడుతుంది. కానీ కొంతమంది దీనిని నిత్యం వాడుతుంటారు. ఇది మంచిది కాదంటున్నారు వైద్యులు. తమలపాకును వేసుకునేవారు తమ శరీరంలోని అలసటను దూరం చేసుకుంటుంటారు. దీనిని కొంతమంది అలవాటుగా చేసుకొని బానిసైపోతుంటారు. దీంతో అనారోగ్యం బారిన పడతారని వైద్యులు సూచిస్తున్నారు.